ครับ สวัสดีครับท่านผู้ชมที่เคารพ วันนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับคุณยายแอครับ เอฟซี เพิ่นว่าเพิ่นฝันแม่นได้อครับ นี่ ฮะ นั่น นี่คือนะครับ พี่โก้ นั่นเสือ ฮะ นั่นเอง ลูกโก้ ครับผม ครับผม โอ้ ฝันแม่นบ่ครับ ใส่เสื้อ เอ้ย ดึงแขนบ่าวแอมเราทง สวัสดีครับ คุณยาย สวัสดีครับ สวัสดีครับผม สวัสดีครับ สวัสดีครับทุกคนครับผม นักข่าว นักข่าวครับ ใส่เสื้อ น่า นั่งอยู่นี่ครับผม ตัวไหนล่ะ ยกมือน่ะ น่ะ โอ้ เลข 5 กับเลข 2 ครับ เพิ่นยกแล้วครับ เดี๋ยวสิมีสามตัวบ่เนาะครับ คุณยายแอของเฮาครับ เอฟซี อ่ะ ฮะ เอาให้เด็ดๆ ได้งวดนี่ครับ ถืกแน่นอน เอ้ย ขนม เออ กินเลยครับ กินเลย อ่ะ สวัสดีเอฟซีก่อน สวัสดีจ้าก่อน สวัสดีก่อน สวัสดีจ้าก่อน โอ้ สวัสดี อ่ะ ตัวไหนงวดนี่ครับ วันที่ 16 นี่ อ่ะ ตัวไหนครับ สามตัว ยกมือเบิ่ง หนึ่ง หนึ่งหยัง 15 ตัวไหน เอา เว้าเบิ่ง เอา ยกเอง เอา ยกอีกไหม ยกไหม ตัวไหนเกาะ ยกมือขึ้น สามตัว สามตัว เอา เป็นไผมาบอก ฮะ 2152 ถูกเลย 152 ครับ 152 152 ครับ แน่นอนล้านเปอร์เซ็นต์ มีตัวไหนอีกบาดนี่ สองตัวล่าง สองตัวล่าง สองตัวล่างมีตัวไหนครับ อ้าว เอฟซี งวดนี้เนาะครับ เพิ่นว่าให้ 152 เป็นเลขสามตัวครับ ซื้อโลดบ่ครับ ทุ่มเลยบ่ครับนี่ โอ้ย ทุ่มเลยครับ เอฟซี 152 ครับ เอฟซี มั่นใจส่ำใดครับนี่ มั่นใจ 100 เปอร์เซ็นต์บ่ 100 เปอร์เซ็นต์บ่ ยกมือนี่โป้เบิ่งกันตาถืก ถืกแน่นอน หนึ่ง หนึ่งหยังครับ อ้าว เอฟซี ได้มาแล้วครับ ได้มาแล้วก็ลองเบิ่งเนาะครับเนาะ กับยายแอของเฮา ไผเอามาให้เลขตัวนี้ครับ เอามาเอง เอามาแต่ไส ฝันบ่หรือจังได สอง อ่ะ มามั่นใจครับคุณยาย สุดยอดเลยบ่ครับ 152 ครับ นั่นๆๆๆ หมากินขนมคุณยายแล้ว นั่นๆๆๆ อย่าเลย ว่าซั่นละว่า ครับ 152 บ่คะ แม่น 152 152 เอายกนิ้วใหม่เบิ่ง เอฟซี เพิ่นเห็นบ่ชัด หนึ่ง ห้า 152 ครับ 15 ออกแน่นอน 52 ค่ะ ล้านเปอร์เซ็นต์ เอา เอฟซี แนวทางเลขสองตัวล่างเพิ่นบ่ฮู้ ฮู้บ่ สองตัวล่างฮู้บ่ เอา คันถ้าเอฟซีฟังออกก็ให้แปลเอาไปกับยายแอเนาะครับเนาะ เพื่อเป็นแนวทางครับ ฮะ ยังอีกบาดนี่ ถืกอยู่แม่นบ่ครับ ล้านเปอร์เซ็นต์ อ้าว ถืกก็ถืก เอาโลด เออ แล้ววะ เอาโลดครับผม อ้าว แนวทางครับ เอฟซี อ้าว ขอบคุณหลายๆ ครับ ยายแอเนาะครับ ที่ให้แนวทางเด็ดๆ เอฟซี งวดวันที่ 16 กันยายน อยู่หั่นละพี่ มันบ่กินดอกขนมนั่นๆๆ นี่ๆ มันอยู่พี่ นี่หมาอยู่พี่ พี่ พี่ สิไปลักกินขนมเรานี่ เอฟซี นี่ ตัวดำๆ นี่ ฮะ ยังก่อนนะ สวัสดีเอฟซีนี่ สวัสดีจ้าก่อนติล่ะ สวัสดีงามๆ ก่อนนี่ เดี๋ยว นี่ ครับผม เอ้า บ่เป็นหยังครับ เอฟซี เนาะ ปิดคลิปไว้เพียงเท่านี้ครับ เดี๋ยวสิขึ้นตัวเลขไว้แคปหน้าจอกับยายแอของเฮาครับ เพิ่นได้เลขพิเศษมาครับ มั่นใจ มั่นใจส่ำใดครับ ยกนิ้วนะ สอง มั่นใจสองมาอีกแล้วครับ ครับ ขึ้นตัวเลข ขอบคุณครับ สวัสดีครับ เดี๋ยวสิจดตัวเลขไว้แคปหน้าจอครับ ครับผม ท่านผู้ชมเนาะ ตัวเลขของแม่แอครับ หรือว่ายายแอของเฮาครับ ท่านผู้ชมเนาะ งวดนี้เพิ่นว่ามั่นใจครับ เลขสามตัวครับ 152 152 ครับ ตัดเลนครับ งวดวันที่ 16 กันยายน พ.ศ. 2567 นี่ครับ ขอให้มีโชคใหญ่กับยายแอครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาเอฟซีไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าหันเพิ่งไปไสเอฟซี บ่าวแอมเราทงมีของดีมาฝากเอฟซีครับ ไปรับชมมันของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ผมยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเลาะทุ่งก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเลาะทุ่งนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเลาะทุ่งนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเลาะทุ่ง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพู้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเลาะทุ่งก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ